హాయ్ హలో నమస్తే అండి. వెల్కమ్ టు మహాలక్ష్మి థాట్స్. ప్రీవియస్ వీడియోలో డయాగ్నోసిస్ ఎలా చేయాలి అని ఒక వీడియో చేశాను. అందులో ప్రైమరీ ట్రయేజింగ్ ఎలా చేయాలి, గోల్డెన్ మినిట్స్ ఎలాగా మనం పేషెంట్ని అసిస్ట్ చేయడానికి యూటిలైజ్ చేసుకోవాల్సి ఉంటుంది. ఫీవర్ విత్ కోల్డ్ అండ్ కాఫ్ అయితే ఎన్ని టైప్స్ ఆఫ్ ఫీవర్ వచ్చే ఛాన్సెస్ ఉంటుందనేది వీడియో అయితే చేశాను. ఇప్పుడైతే మనం ఫీవర్ విత్ కోల్డ్ అండ్ కాఫ్లోని డయాగ్నోసిస్లో ఒక్క డయాగ్నోసిస్ ఎలా ఐడెంటిఫై చేయాల్సి ఉంటుంది అనేది ఇది DT 1.1 మనం ఇప్పుడు చూస్తున్నది. అయితే ఫస్ట్ ప్రైమరీ ట్రయేజింగ్లోని బీపీ, పల్స్, రెస్పిరేషను, ఆక్సిజన్ సాచురేషన్ ఇవన్నీ చూసేస్తాం. అండ్ రొటీన్ అసెస్మెంట్లో హైటు, వెయిట్, టెంపరేచర్ చెక్ చేయడం అయితే జరిగిపోతుంది. తర్వాత ఇనిషియేట్ కన్సల్టేషన్ గోల్డెన్ మినిట్లోకి వచ్చేసరికి కరెక్ట్ డెసిషన్ ట్రీ తీసుకోవాల్సి ఉంటుంది. ఇది DT అంటే కరెక్ట్ డెసిషన్ ట్రీ అనమాట. డెసిషన్ ట్రీలోని ఇప్పుడు మనం చూసినట్లయితే ఇది ఫీవర్ డ్యూరింగ్ లెస్ దెన్ 7 days ఉంది. ఫీవరు విత్ కోల్డ్ అండ్ కాఫ్, ఏజ్ అబోవ్ 5 years. అయితే ఇందులో స్టెప్ 3 ఇప్పుడు మనం తీసుకుంటుంది. స్టెప్ 1, స్టెప్ 2 నేను ప్రీవియస్ వీడియోలో కూడా క్లియర్గా డిస్కస్ చేశాను. ఇప్పుడు స్టెప్ 3కి వచ్చినప్పుడు 6 కామన్ కండిషన్స్ అయితే ఫీవర్ విత్ కోల్డ్ అండ్ కాఫ్ వచ్చే ఛాన్సెస్ అయితే ఉంటుంది గ్రేటర్ దాన్ 5 years ఏజ్ వాళ్ళకి. అయితే ఇప్పుడు రెడ్ కలర్ కనిపిస్తుంది కదా, ఈ రెడ్ కలర్లో ఉన్న అన్ని క్వశ్చన్స్ కూడా వితౌట్ డిలే చేయకుండా వాళ్ళని క్వశ్చన్స్ అయితే అడగాల్సి ఉంటుంది అనమాట. అన్ని క్వశ్చన్స్ కూడా అడగాలి. సివియర్ చెస్ట్ పెయిన్ ఏమైనా వస్తుందా, డిఫికల్టీ ఇన్ బ్రీతింగ్ ఉందా, చెస్ట్ ఇన్ డ్రాయింగ్ ఉందా, బ్లూయిష్ కలరేషన్ ఆఫ్ ది లిప్స్ ఉంటుందా, ఆక్సిజన్ సాచురేషన్ ఏమైనా ప్రాబ్లం ఉంటుందా, ఎంత సాచురేషన్ అయితే మనం బిఫోర్గా చెక్ చేసాం కదా, అండ్ రెస్పిరేషన్ కూడా ఆల్రెడీ చెక్ చేసాము, అది ఏమన్నా ఉంటుందా అడగాలి. నెక్స్ట్ స్వెల్లింగ్ ఆర్ టెండర్నెస్ ఏమన్నా ఉందా, టెండర్నెస్ బిహైండ్ ద ఇయర్ ఏమన్నా ఉంటుందా, ప్రొజెక్టైల్ వామిటింగ్స్ ఏమన్నా వస్తున్నాయా, డిఫికల్టీ ఇన్ ఓపెనింగ్ మౌత్ ఆర్ బ్రీతింగ్ డిఫికల్టీ ఏమన్నా ఉందా, ఈ క్వశ్చన్స్ అన్నీ కూడా అడగాలన్నమాట. ఇవన్నీ అడగాలి. అడిగితేనే మనం దేనికి రిలేటెడ్ ప్రాబ్లం అన్నది మనకి తెలుస్తుందన్నమాట. అయితే పేషెంట్ని ఇవన్నీ అడిగేటప్పుడు వాళ్ళు కొన్ని చెప్తారు, అది కరెక్ట్గా దేనికి రిలేటెడే అవునా కాదా అన్నది అడగాల్సి ఉంటుందన్నమాట. ఇఫ్ నో రెడ్ ఫ్లాగ్లో ఉన్న వాటికి వాళ్ళు అన్నీ నో చెప్పారనుకోండి, ఇంకా సిమ్టమ్స్ అడుగుతాం క్లియర్గా. ఎల్లో ఆర్ గ్రీనిష్ ఆర్ రెడ్డిష్ స్ఫోటం ఏమన్నా వస్తుందా మీకు, పెయిన్ ఇన్ ద చెస్ట్ వైల్ టేకింగ్ బ్రీతింగ్ తీసుకునేటప్పుడు చెస్ట్ పెయిన్ ఏమన్నా వస్తుందా, థిక్ ఎల్లో డిశ్చార్జ్ ఫ్రమ్ ద నోస్ కానీ ఆఫ్ అండ్ ఆన్ వన్ సైడ్ నోస్ కానీ ఏమైనా వస్తుందా, హెడేక్ వస్తుందా, హెవీనెస్ ఆఫ్ హెడ్ ఏమన్నా ఉందా, బరువుగా ఉంటుందా తల, ఇయర్ పెయిన్ ఉందా, ఫస్ట్ డిశ్చార్జెస్ ఫ్రమ్ ద ఇయర్ ఏమన్నా ఉందా. అంటే ఇవి అడిగేటప్పుడు అండి చూసుకోవాలి. ఇప్పుడు లంగ్ ఇన్ఫెక్షన్ రిలేటెడ్ క్వశ్చన్స్ అన్నీ కూడా మీరు అడిగారు ఫస్ట్, అవన్నీ కూడా సివియర్ కండిషన్ ఉండేటప్పుడు అన్నమాట, రెడ్ ఫ్లాగ్లో ఉన్నప్పుడు దానికి రిలేటెడ్ క్వశ్చన్సే ఈ పక్కన అడుగుతున్నాం. కానీ ఫస్ట్ మనం అడిగేటప్పుడు అన్ని టైప్స్ ఆఫ్ ఫీవర్స్కి సంబంధించిన రెడ్ ఫ్లాగ్లో ఉన్న క్వశ్చన్స్ అన్నీ కూడా ఫస్ట్ అడిగేయాలి. తర్వాత సిమ్టమ్స్ దగ్గరికి రావాల్సి ఉంటుందన్నమాట. రెడ్ ఫ్లాగ్లో ఉన్న సిమ్టమ్స్ ఉంటే ఫస్ట్ దానికి వాళ్ళు చూడండి, లంగ్ ఇన్ఫెక్షన్లోని సివియర్ చెస్ట్ పెయిన్ ఉంది, బ్రీతింగ్ డిఫికల్టీ ఉంది, లేదా ఆక్సిజన్ సాచురేషన్ తక్కువగా ఉంది, 94 కన్నా తక్కువగా ఉంటే వాళ్ళకి ఆక్సిజన్ రిక్వైర్మెంట్ ఉంటుంది, రెస్పిరేషన్ రేట్ లెస్గా ఉందా, ఇవన్నీ చెక్ చేసి వారు సివియర్ కండిషన్ కాబట్టి ఇమీడియట్లీ రిఫర్ చేయడం లేదా ఆక్సిజన్ పెట్టడం ఇవన్నీ జరుగుతుంది. ఇలాగా
నెక్స్టు సైనసైటిస్‌కి సంబంధించిన క్వెషన్స్ అయితే ఇక్కడ లేవు. ఇయర్ ఇన్ఫెక్షన్ రిలేటెడ్ క్వెషన్స్, రెడ్ ఫ్లాగ్‌లో క్వెషన్స్ అన్నీ ఫస్ట్ అడిగేయాలి. అప్పుడు మనకు ఒక ఐడియా వస్తుందనమాట. దెన్ కమింగ్ టు సిమ్టమ్స్ దగ్గరికి రావాలి. సిమ్టమ్స్‌లోని ఇప్పుడు నేను సైనసైటిస్ వరకు అడిగేశాను. ఇయర్ ఇన్ఫెక్షన్ కూడా అడిగాను. తర్వాత థ్రోట్ పెయిన్ ఏముందా? పెయిన్ ఆన్ స్వెల్లింగ్ ఏమన్నా ఉందా? యెల్లో కలర్ గ్రీనిష్ స్ఫోటం ఏమన్నా వస్తుందా? హై పిచ్డ్ నాయిస్ వైల్ బ్రీతింగ్ అవుట్ వీజ్ ఏమన్నా వస్తుందా? ఇవి అడగాలి. ఇంకా పైన సిమ్టమ్స్ అయితే ఏం లేవు. ఏ ఏ ఏం లే ఏవైనా ఉన్నాయా లేదా అడిగాము. అలా ఏమీ లేవన్నారనుకోండి, హెడేక్ ఏమైనా ఉందా? బాడీ పెయిన్స్ ఆర్ టైర్డ్‌నెస్ ఉంటుందా? లాస్ ఆఫ్ టేస్ట్ అండ్ లాస్ ఆఫ్ స్మెల్, థ్రోట్ ఇరిటేషన్. ఇన్ కోవిడ్ సిచ్యువేషన్‌లో ఇవన్నీ కూడా ఉండేవి కదా! అది కోవిడ్‌కి సంబంధించినవి. తర్వాత చెక్ సైన్స్, రెస్పిరేషన్ రేట్ 20-24 ఉందా? ఆక్సిజన్ సాచురేషన్ లెస్ దెన్ ఆర్ ఈక్వల్ 94% ఉందా? చెక్ సైనస్ టెండర్‌నెస్ అనేది ఇది నెక్స్ట్ వీడియోలో మీకు సైనసైటిస్ ఎలాగా అసిస్ట్ చేయాలనేది డైరెక్ట్‌గా పేషెంట్ పెట్టి వీడియో చేసి మీకు చూపిస్తాను. తర్వాత ఇయర్‌లోని ఏమైనా పెయిన్ ఉందా? పస్ ఏమన్నా ఇయర్ కెనాల్‌లో ఉందా? అండ్ చెక్ థ్రోట్ దగ్గర రెడ్‌నెస్ ఏమన్నా ఉందా? పస్ పాయింట్స్ ఏమైనా ఉన్నాయా? స్వెల్లింగ్, టాన్సిల్ స్వెల్లింగ్ ఉందా? నెక్ నోడ్యూల్ స్వెల్లింగ్ ఉందా? పెయిన్ ఉందా? ఇవన్నీ కూడా అడగాలి. తర్వాత చెక్ చెస్ట్, లుక్ ఫర్ వీజింగ్ ఇన్ ద చెస్ట్ విత్ స్టెతస్కోప్‌తోని మనం చెక్ చేయాల్సి ఉంటుంది. అయితే తర్వాత ఇప్పుడు ఇది ఏంటి డయాగ్నోసిస్ అనేది క్లియర్‌గా కనుక్కొని దానికి రిలేటెడ్ ట్రీట్మెంట్ అయితే ఇక్కడ మనకి పక్కన ఇవ్వడం జరిగింది. జనరల్ అడ్వైజ్ ఇదంతా ఫీవర్ అండ్ కాఫ్‌తో వస్తుంది కాబట్టి జనరల్ అడ్వైజ్ వాళ్ళకి ఏం చేయాలంటే మాస్క్ పెట్టుకోమనాలి. ఇంకా ఉందండి, మర్చిపోయాను నేను. అయితే ఇలాగా ప్రతిదానికి సంబంధించిన క్వెషన్స్ అయితే ఇవి ఉంటాయి. దీన్ని బట్టి వాళ్ళు ఏదన్నా ఇందులో ఉన్నది ఏదో ఒక్కటి చెప్పారనుకోండి, ఇయర్ పెయిన్ వస్తుంది, ఇయర్ డిశ్చార్జ్ వస్తుంది అంటే సంథింగ్ అది ఆటైటిస్, ఇయర్ ఇన్ఫెక్షన్ రిలేటెడ్‌ది. దానికి రిలేటెడ్ వాళ్ళు క్వెషన్స్ అడగాల్సి ఉంటుంది. ఇక్కడ ఆరెంజ్ ఫ్లాగ్‌లోని మళ్ళీ చూసారు కదా! ఇందులో ఇంకా క్వెషన్స్ ఉంటాయన్నమాట. న్యూమోనియాకి అంటే లంగ్ ఇన్ఫెక్షన్ రిలేటెడ్ అయితే మైల్డ్ న్యూమోనియా నాట్ రెస్పాండింగ్ టు ట్రీట్మెంట్ ఫర్ 3 days ట్రీట్మెంట్ వాడినా సరే ఏమీ లేదు, అంటే రికవరీ ఏమి అవ్వట్లేదు, బికమ్ వర్స్‌గా ఉంది. తర్వాత రిపీటెడ్ బోట్స్ ఆఫ్ సైనసైటిస్ అండ్ ఇయర్ రిలేటెడ్ అయితే సివియర్ ఇయర్ పెయిన్, ఇయర్ డిశ్చార్జ్ ఫ్రమ్ మోర్ దెన్ 1 month, రిపీటెడ్ ఇయర్ ఇన్ఫెక్షన్ ఇన్ ద పాస్ట్. అంతకుముందు వాళ్ళకి అంతకుముందు ఏమన్నా వచ్చిందా? అండ్ థ్రోట్ రిలేటెడ్ అయితే ఇక్కడ ఆరెంజ్ ఫ్లాగ్‌లో క్వెషన్స్ లేవు. అండ్ బ్రాంకస్. ఇక్కడ మనము ఈ సిమ్టమ్స్ అడుగుతున్నప్పుడే వాళ్ళు అసలు ఎటువంటి కంప్లెయింట్‌తో వచ్చారు, అంటే ఏ రిలేటెడ్ ఇన్ఫెక్షన్ అనేది మనకొక ఐడియా అనేది వస్తుందన్నమాట. రాగానే తర్వాత వాళ్ళకేంటంటే సరౌండింగ్ ఇప్పుడు ఫీవర్ అండ్ కోల్డ్ ఉంది. వాళ్ళకి ఇండివిజువల్ అండ్ కాంటెక్చువల్ అసెస్మెంట్ చేయాలి. ఇండివిజువల్‌గా అంటే మీరు ఎక్కడ వర్క్ చేస్తుంటారు? మీరు ఈ 2 daysలో ఏమన్నా తిన్నారా? అలర్జీకి సంబంధించిన మీ ఫుడ్‌కి ఏమైనా పడలేనివి, బయటన ఐస్ క్రీమ్స్ కానీ, కూల్ డ్రింక్స్ కానీ లేదా ఔట్‌సైడ్ ఫుడ్ గానీ ఏమైనా తీసుకున్నారా? లేదు ఇంకేమైనా అట్మాస్ఫియర్ ఏమైనా చేంజ్ అయ్యారా? వేరే జర్నీ ఏమన్నా చేశారా? లైక్ అలాంటి క్వెషన్స్. మీ చుట్టుపక్కల సరౌండింగ్ ఎలాగుంటుంది? మీ వాతావరణం అది ఇన్ఫెక్షన్ లేకుండా ఉంటుందా? లేదా ఎన్విరాన్మెంట్ ఎలా ఉంటుంది? వాటర్ ఎక్కడి నుంచి తీసుకుంటున్నారు? ఇలాంటి రిలేటెడ్ క్వెషన్స్ అయితే అడిగి నెక్స్ట్ యాజ్ ఎ సీహెచ్ఓ అయితే టెలికన్సల్టెన్సీ తీసుకోవాల్సి ఉంటుంది. దెన్ ఆఫ్టర్ గివ్ ద ట్రీట్మెంట్, మెడికేషన్ ట్రీట్మెంట్ ఇవ్వాలి. లేదు ఇది నర్సింగ్ స్టాఫ్ ఎవరైనా చేస్తున్నారంటే ఇదంతా డాక్యుమెంట్ చేసి కన్సల్ట్ డాక్టర్‌కి ఇన్ఫర్మేషన్ అనేది షేర్ చేయాలి. దే విల్ గివ్ ద ట్రీట్మెంట్ కదా! బట్ ఇన్ ఆయుష్మాన్ ఆరోగ్య మందిర్
CHO take the teleconsultancy and give the medication or take the advice from the medical officer. ట్రీట్మెంట్ సైడ్కి వచ్చినట్లయితే ఈ విధంగా ఇక్కడ ఏ కండిషన్కి ఏ ట్రీట్మెంట్ ఇవ్వాలి అనేది క్లియర్గా ఇక్కడ ఇచ్చారు చూడండి. లంగ్ ఇన్ఫెక్షన్ ఉంది అంటే వాళ్ళకి మనం స్పెసిఫిక్ అడ్వైస్ స్టీమ్ ఇన్హలేషన్ 2 times a day 3 days. ఇన్కేస్ ఎనీ స్మోకింగ్ చేస్తారా, ఇది కూడా ఇండివిజువల్ కాంటెక్చువల్ అసెస్మెంట్లో వాళ్ళకి స్మోకింగ్ అలవాటు ఉందా, ఆల్కహాల్ అలవాటు ఉందా అని కూడా అడగొచ్చు. వాళ్ళకి పారాసెటమాల్ టాబ్లెట్ సిట్రిజిన్ అడ్వైజ్ ఇవ్వాలి. ఎన్ని రోజులు ఇవ్వాలి, ఎంత డోస్ ఇవ్వాలి కూడా మనం చెప్పచ్చు. ఇది రిలేటెడ్ ఈ అసెస్మెంటు మీకు ఎంతవరకు అర్థమైంది నాకు కామెంట్ బాక్స్లో కామెంట్ చేయండి. దాన్ని బట్టి ఇంకా ఈ టైప్ ఆఫ్ డయాగ్నోసిస్ని ఇంకా ఎంత క్లియర్గా మీకు షేర్ చేయగలను ఇన్ఫర్మేషన్ అనేది నాకు ఒక ఐడియా వస్తుంది. ఇఫ్ యూ లైక్ దిస్ వీడియో ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.